ދިރާގު ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑަލް. ޕަވަރޑް ބައި ލޮޓަސް ފިހާރަ، ވަޓިކާ ހެއާ ކްރީމް، އެލައިޑް އިންޝުއަރެންސް އަދި މޯލްޑިވިއަން. ބެވަރޭޖް ޕާޓްނަރ، އެކްސެލް އެނަޖީ ޑްރިންކް. ކޯ ސްޕޮންސަރ ޕްލަސް، ލިލީ އެންޓަޕްރައިޒަސް. فضائے دل نی ރޭރޭ އަނދޭ ރޯޝަން ކަމެއް ދޭތީ. فضائے دل نی ރޭރޭ އަނދޭ ރޯޝަން ކަމެއް ދޭތީ. ހަނދާނެ ޚިޔާލުގާ އެންމެން ވަނީ ތިޔަހާ އުފާ ދޭތީ. فضائے دل نی ރޭރޭ އަނދޭ ރޯޝަން ކަމެއް ދޭތީ. ހަނދުން އަލިކަން ނުވާ ތަންތާ އުޅޭ ދުނިޔެ ކިތަން މީހުން. ހަނދުން އަލިކަން ނުވާ ތަންތާ އުޅޭ ދުނިޔެ ކިތަން މީހުން. އަދައިގެން އަންނަނީ ހަނދުވަރު ލިބޭ ކަންކޮޅު ތަކަށް ދޭހުން. އެހާ ޝައުޤާ އެކީ ދާނީ ކިހާ ދިރުމެއް ހަނދުން ދޭތީ. ކިތަން މީހުން އުޅޭ ވިސްނުން ހިޔާލާ ފަރި ވެފަވާތީ. فضائے دل نی ރޭރޭ އަނދޭ ރޯޝަން ކަމެއް ދޭތީ. فضائے دل نی ރޭރޭ އަނދޭ ރޯޝަން ކަމެއް ދޭތީ. ހަނދާނެ ޚިޔާލުގާ އެންމެން ވަނީ ތިޔަހާ އުފާ ދޭތީ. فضائے دل نی ރޭރޭ އަނދޭ ރޯޝަން ކަމެއް ދޭތީ. އަނދޭ ރޯޝަން ކަމެއް ދޭތީ. އަނދޭ ރޯޝަން. ކަމެއް ދޭތީ. މުހުސިން ސްޓޭޖް މަތިން ތި ދައްކާލީ އައިޑަލް މުހުސިން ބޭނުންވާ ވަރު. އަސްލު އެފަހަރު ތި ދައްކާލީ. އައިޑަލް މީން ކުރަނީ ކޮން ގޮތަކަށް ކަން މުހުސިން އަމިއްލަ ހިތުގެ އެންމެ ފުނުން ތި ދައްކާލީ. އައިޑަލްއަކީ ކިހާ ބޮޑު އެއްޗެއްކަން މުހުސިންއަށް. އެޓް ފަސްޓް އަހަންނަށް ހަމަ އެއްގޮތަކަށް ވެސް ނޭނގުނު ކާކު ކަމެއްކަން ވެސް މި ކިޔަނީ ވެސް. ވަރަށް އަޖާއިބުވެއްޖެ އަސްލު ބަސްކިޔުންތެރިކަން އެހާ ބޮޑަށް ބަދަލުކޮށްފަ ހުރީމަ މުހުސިން މަސައްކަތް ކޮށްފަ ހުރި ވަރު އަސްލު މި އިހުސާސް ކުރަނީ. ވަރަށް މޮޅު މުހުސިން. މުހުސިން ހަމަ ވަކިން ހަމަ ތަފާތު ކޮމިއުނިޓީ ތަކަށް މިއުޒިކް ލަވަރސުންނަށް މިސާލަކަށް ހަމަ ކޮންމެ ކުއްޖަކަށް ވެސް ހަމަ އިންނަނީ ވަކި ކޮމިއުނިޓީ މި ސަޕޯޓް ކުރާ ހަމަ އޭގެން ހަމަ ކޮންމެ ކޮމިއުނިޓީއެއް ވެސް މިއަދު އެކްސެޕްޓް ކުރާނެ މުހުސިންގެ ލަވަކިޔުން. އެއީ ތަފާތު އެއްޗެއް ދައްކަމުން އަންނާތީވެ. ކުޑަކުޑަ ތަންތަންކޮޅު އެހެން ހުރޭ ގޯސްވެފަ. އެކަމު އޯވަރޯލް ހަމަ ލަވަޔަށް ބަލާލާއިރު ހަމަ 40 ވެއްޖެ މި ފަހަރު އަނެއްކާ ތި ކީ ކިޔުމުން. ތެންކް ޔޫ މުއައްޒިން، ވަރަށް ރީތި ލަވަ. ތެންކް ޔޫ. މުއައްޒިން، މިފަހަރުގެ ލަވަޔަށް އަނެއް މަސައްކަތްކޮށްފަ ހުރިކަން ފާހަގަކުރެވޭ ހަމަ އެބަ އިނގޭ. ފުދޭ ވަރަކަށް. އެކަން ސުވާލެއް އެބަ އިނގޭ. ލަވަ ކިޔާއިރު ބޮޑަށް މުއައްޒިން ވިސްނަނީ އަނެއް ވޯކަލް ކުރަންތަ ނޫނީ ޕަރފޯމަންސަށްތަ؟ އަސްލު ވިސްނަނީ އަނެއް މި ލަވަޔަށް ކިޔައިދޭ އެއްޗެއް ޕަރފޯމަންސުން ބޮޑަށް އޮޑިއެންސަށް ދެއްކޭތޯ. ދެން ވޯކަލްއަށް ވެސް ވިސްނައިގެންތާ އެ ދެއްކޭނެ. އެހެންވީމަ ހުރިހާ އެއްޗަކަށް ހަމަ ވިސްނަން. ބައެއް ފަހަރު ދެން ހީވަނީ އެކޭ ޕަރފޯމަންސަށް މުއައްޒިން ވިސްނާހެން އިނގޭ ހީވަނީ. އެކަން ވެދާނެ. އެކަމަކު ފުރަތަމަ ވިސްނަންވީ ވޯކަލް، އިމޯޝަން، އާޓިކިއުލޭޝަން އިނގޭ. އޭގެ ފަހު ޕަރފޯމަންސާ ދޭތެރޭ ވިސްނާނެ. މިއަދުގެ ހުށަހެޅުން ހަމަ ފުދޭ ވަރަކަށް ރީތި. ޝުކުރިއްޔާ. މުއައްޒިން ފެއްޓިއިރުގަ ހަމަ ވަރަށް ރީތި ލަވަ. ވަރަށް ޑައިނަމިކް، ވަރަށް ކޮންޓްރޯލްޑް ވޮއިސް ވެސް. ކިޑިއަށް ފާހަގަކުރެވިގެން އެންމެ ދެ ތަންކޮޅު ފާހަގަކުރެވުނީ ޝާޕް ވެލައިން ދިޔަ. ފްލެޓް ޝާޕް ވެލައިން. ދެން މިއުޒިކް ޗޭންޖް ވިއިރުގަ މުއައްޒިންގެ އެއްކަލަ ހަމަ މުއައްޒިން ފެނުނީ އަދި ކިރިޔާ ދޯ. އެތަންކޮޅުގެ އެހާ ބޮޑަކަށް ކޮންޓްރޯލެއް ނުވި ވޮއިސްއެއް ކިޑިއަކަށް. އެކަމު ހަމަ ވަރަށް ސަޕްރައިޒްޑް މުއައްޒިންނަށް ޑިފަރެންޓް ސްޓައިލްގެ ލަވަ ކިޔޭކަން ފެނުނީމަ ވަރަށް އުފާވެއްޖެ. މި ސޯންގް އެހެން ވަރަށް މަދޭ މި ބުނެލީ ދޯ. ވަކި މިސްޓޭކްސް. އެހެން ބުނެވޭނެ ހަމަ ވަރަށް ރަނގަޅޭ މި ފަހަރުގެ ޕަރފޯމަންސް. ތެންކް ޔޫ މެޑަމް. ތެންކް ޔޫ.